އަދި ދިއްގަރު ޒުވާނުންގެ ޖަމިއްޔާގެ ސަގާފީ އީދު ޝޯތައް ދިނުމަށްޓަކާ ރަށްރަށަށް ފަށާ ދަތުރުތައް އަޅުމެން އެ ޖަމިއްޔާއާ އެކީގަ މި ފެށީ އީދު ވިލޭރޭ 12 ޖަހާއިރު ދިއްގަރުން ދޯންޏެއް، އެހެން ރަށެއްގެ ދޯންޏެއް ކުއްޔަށް ހިފާގެން ވަރަށް ބޮޑަށް ޒީނަތްތެރިކޮށްގެން ކުޅިވަރަށްދާ ދޯންޏެއްގެ ނުވަތަ ގެއެއްގެ ސިފަ އެ ދޯންޏަށް ޖައްސާގެން ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން މިދިޔައީ. ފާހަގަކޮށްލަން މި ޖަމިއްޔާގެ މެމްބަރުން ވަރަށް ބުރަކޮށް މަސައްކަތް މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ކުރި. އެމީހުން ކާންބޯން ކުރާ މަސައްކަތް ދޫކޮށްލުމަށް ފަހުގަ ކުޅިވަރަށް ވަރަށް ބޮޑަށް ހުސްވެގެން މިހާތަނަށް އަޅުން ހަމަ މިހާތަނަށް ފެނުނު ކްލަބް ޖަމިއްޔާތަކަށް ބަލާއިރު އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މީ ހަމަ އާދަޔާ ހިލާފަށް އިންތިޒާމްތައް ރަނގަޅު ޖަމިއްޔާގެ ގޮތުގަ ވަރަށް ބޮޑަށް މި ކަމާ ވެގެން މަސައްކަތް ކުރި ޖަމިއްޔާގެ ގޮތުގަ ފާހަގަކުރަން. ވަރަށް ގިނަ ޓީމްތައް ހެދިގެން ޓީމް ލީޑަރުން ކަނޑައެޅިގެން މަސައްކަތްތައް ވަރަށް ބޮޑަށް ބަހާލާގެން ތަރުތީބުވެގެން މި އިންތިޒާމްތައް ހަމަޖެހިގެން ދިޔައީ. ބޯޓު ރެޑީ ކުރަން ވަކި ބައެއް، ކޮއްތު ރެޑީ ކުރަން ވަކި ބައެއް، ކުޅިވަރު ސާމާނު ހަމަކުރަން ވަކި ބައެއް، އަދި ހަމައެއާއެކީގަ މި ކާބޯތަކެއްޗާ ބެހޭ ކަންތައްތައް ހަމަ ވަކި ބަޔަކަށް، އަދި ކުޅިވަރު ޕްރެކްޓިސް ކުރުމާ މިކަހަލަ ކޮންމެ ކަމަކަށް ވަކި ޓީމްތަކެއް ނަގާގެން، އަދި އެ ކަންކަން ފުރިހަމަ ކުރޭތޯ ބެލުމަށްޓަކާ ޗެކް ކުރަން ވެސް ވަކި ޓީމެއް ނަގާގެން ވަރަށް އޯގަނައިޒްކޮށް ކުރިއަށް ދިޔަކަން ފާހަގަކުރަން. ފުރުމާ ހަމަޔަށް ވެސް އެއްވެސް ކަމެއް މިސްކޮށް ނުލާ ކުރިއަށް ގެންދިއުމަށްޓަކާ، ފުރަން އޮތް ރޭ ވެސް ހަމަ އެންމެން އެއްކޮށް ވަރުގަދަ މީޓިންއެއް ބޭއްވި. މި މީޓިންގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ މުހިއްމު ކަމަކީ، މި ޖަމިއްޔާގެ އެކި ދައުރުތަކުގެ ރައީސުން އައިސް މީގެ ކުރީގަ ކުޅިވަރު ކުޅެން ދާއިރުގަ އަމަލުތައް ބަހައްޓާ ގޮތުގެ މައްޗަށް ރިއާޔަތްކޮށް، މި ޓީމްގެ މެމްބަރުންނަށް ދިން އިރުޝާދު ނަސޭހަތް، ހާއްސަ ގޮތެއްގަ އެހެން ރަށްރަށަށް ގޮއްސަ އެ ރަށްރަށުގެ ރައްޔިތުންގެ ލޯބި ހޯދާގެން ކާމިޔާބުކަމާއެކީގަ ރަނގަޅަށް ކުޅިވަރު ޝޯތައް ނިންމާލާފަ އެނބުރި އައުމަށް އެ ދިން ހިތްވަރު. ދިއްގަރު ޒުވާނުންގެ ޖަމިއްޔާގެ އީދު ޝޯ މިފަހަރު ދިނީ ހަތަރު ރަށެއްގަ. އެއީ ލާމު މާބައިދުއާ، ތާ ދިޔަމިގިއްޔާ، މީމު ރަތްމަންދޫގެ އިތުރުން ދިއްގަރުގަ. އީދު ވިލޭރޭ ދަތުރު ފަށާގެން ފުރަތަމަ މަންޒިލަކީ ތާ ވިލުފުށި. 6 ގަޑިއިރުގެ ދަތުރަކަށް ފަހު ވިލުފުށީގަ މަޑުކޮށް، އެރަށުގަ އީދު ނަމާދު ކުރުމަށް ފަހު އެރަށުގެ ރައްޔިތުންނާއެކު އީދު ސައިގަ ބައިވެރިވި. އެރަށުން މާބައިދުއަށް ދާން ފުރީ ހެނދުނު 9:30ގަ. މަޑު ދުވެލީގަ ގޮސް ލާމު މާބައިދުއަށް ވަނީ ހަވީރު 4 ގަޑި 0 މިނެޓުގަ. ކަނޑައަޅާފައިވާ ގަޑިއަށްވުރެ ކުރިން ދެވުމުން ރަށް ބޭރުގަ މަޑުކޮށް ބަނދަރުކުރީ ސީދާ ގަޑިއަށް. މާބައިދޫން ދިއްގަރު ޒުވާނުންގެ ޖަމިއްޔާއަކީ ހޫނު މަރުޙަބާއަށް ފަހު ބަނދަރުމަތީގަ ހުރި ކުޅިވަރު ސްޓޭޖުގަ ހާއްސަ އައިޓަމެއް ހުށައަޅާދިން. އެ އައިޓަމް ވެގެން ދިޔައީ މާބައިދޫ ރައްޔިތުންނަށް ހާއްސަކޮށް ބާއްވަން އޮތް ޝޯޔާ މެދު އިތުބާރު އުފައްދާދިން އައިޓަމަކަށް. އީދު ދުވަހުގެ ރޭ މާބައިދޫގަ ކުރިއަށްދިޔަ 3 ގަޑިއެއްހާއިރުގެ ޝޯ ވެގެން ދިޔައީ ކުޅި ބަލަން ނިކުމެތިބި ރަށުގެ ރައްޔިތުން ގުގުމާލި ޝޯޔަކަށް. އީދު ދެވަނަ ދުވަހުގެ މަންޒިލަކީ ތާ ދިޔަމިގިލި. ހެނދުނު 10:30ގަ މާބައިދޫން ފުރައިގެން ދިޔަމިގިއްޔަށް ބަނދަރުކުރީ 2:30ގަ. ދިޔަމިގިލީ ފަޅުތެރޭގަ ފޯރިގަދަ ބޮޑުބެރު ހުށަހެޅުމަކަށް ފަހު ރަށަށް ފޭބިއިރު ރަށުގެ ރައްޔިތުން އިސްތިގްބާލުގަ ދިގު ސަފެއްގަ އެތުރިލާގެން ތިބެ މަރުޙަބާކީ. ދިޔަމިގިލީގެ ރައްޔިތުން ވެސް ކައްކުވާލީ ބަނދަރު ސަރަހައްދުގަ ހުށައަޅާދިން ހާއްސަ ސަގާފީ އައިޓަމަކުން. ދިޔަމިގިލީ ފުޓްސެލް ދަނޑުގަ ތައްޔާރުކޮށްފައިވާ ހަރުގޭގަ ރޭގަނޑުގެ ޝޯ 3 ގަޑިއެއްހާއިރަށް ދެމިގެން ދިޔައިރު، ރައްޔިތުންގެ ބައިވެރިވުން ބޮޑު. މެދުކެނޑުމެއް ނެތި ތަރްޙީބު ދެމުންދިޔަ. މީ ދިއްގަރު ޒުވާނުންގެ ޖަމިއްޔާގެ ތާރީހީ ޝޯ. ޖަމިއްޔާއިން ލިޔެކިޔުމުން ތާރީހު ބަލަހައްޓަން ފެށިފަހުން ދިން 100 ވަނަ ޝޯ. 30 އަހަރުގެ ތެރޭގަ 100 ޝޯ ހަމަކުރުމަކީ ބޮޑު ކާމިޔާބީއެއްގެ ގޮތުގަ ޖަމިއްޔާއިން ދެކޭ. މިދިޔަ އަހަރުތަކުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދިއްގަރު ޒުވާނުންގެ ޖަމިއްޔާއިން ޝޯތައް ދީފަވޭ. ދިޔަމިގިލި ޝޯ ނިންމާލުމަށް ފަހު ދަންވަރު 2 ގަޑި 0 މިނެޓުގަ ދެން އޮތް މަންޒިލަށް ދަތުރު ފެށި. އެއީ ރަތްމަންދޫ. ނަމަވެސް އެއީ ހުކުރު ދުވަހަށް ވުމާ ދިއްގަރާ ކައިރި ރަށަކަށް ވުމުން އެ ދަތުރު ކުރިޔަށް ގެންދިޔައީ ދިއްގަރަށް މަޑުކުރުމަށްފަހު ހުކުރުކޮށްގެން. ދިޔަމިގިލިން ފުރައިގެން 8 ގަޑިއިރުގެ ދަތުރަކަށްފަހު ދިއްގަރަށް ވަނީ ހެނދުނު 10 ގަޑި 30 މިނެޓުގަ. ރަށުގެ ބަނދަރު ސަރަހައްދަށް ދިވެހި ހެދުމުގަ ނިކުމެ ތިބީ ލަނގިރި ޓީމްގެ އާއިލާތަކުގެ މެމްބަރުންނާ އެ ޖަމިއްޔާގެ އަންހެން މެމްބަރުން. 100 ވަނަ ތާރީހީ ޝޯ ދިނުމުގެ އުފާ ފާޅުކުރުމުގެ ގޮތުން ހާއްސަ މަރުހަބާއެއް ކިޔަން ނިކުމެ ވަރުގަދަ ޖާފަތެއް ދިން. އަދި ދިއްގަރުގަ ޝޯ ދިނުމުގެ ދައުވަތު ދިން. ހުކުރަށްފަހު ހަވީރު 45 މިނެޓުގެ ދަތުރަކަށްފަހު ރަތްމަންދުއަށް ކައިރިކުރީ 5 ގަޑި 15ގަ. ކުޑަ އާބާދީއެއް އޮތަސް ދަތުރުގެ އެންމެ ސަޅި މަންޒިލަކީ މީ. ރަށުގެ ރައްޔިތުންގެ މެހްމާންދާރީއާ ގާތްކަމުގެ ސަބަބުން އެހެން ރަށްތަކުން ނުކުރެވޭ އިހުސާސެއް ކުރެވުނު. ރަތްމަންދޫގަ ވެސް ބަނދަރު ސަރަހައްދުގަ ހާއްސަ އައިޓަމެއް ހުށަހަޅައިދިން. ބަނދަރު ސަރަހައްދުގަ ހުރި ސްކޫލްގެ ގޯތި ތެރޭގަ ޝޯ ދިނުމަށް ހާއްސަ ހަރުގެއެއް ހުރީ ތައްޔާރުކޮށްފަ. ރޭގަނޑުގެ ޝޯއަށް ރަށުގެ ހުރިހާ ރައްޔިތުން ޖަމާވެ ވަރަށް ބޮޑަށް ބައިވެރިވި. އެންމެ ބޮޑަށް ފޯރި ނެގި ރަށަކީ ރަތްމަންދޫ. ޝޯ ނިންމާލުމަށްފަހު ދަންވަރު އެނބުރި ދިއްގަރަށް ގޮސް ފަހު ޝޯ ދިނީ ދިއްގަރުގަ. ދިއްގަރު ޝޯއަކީ އެންމެން ބައިވެރިވި ފޯރިގަދަ ޝޯއެއް. 2 ގަޑި 30 މިނެޓުގެ ޝޯގަ ކުޅިބަލަން ގޮސްތިބި ހަމަ ކޮންމެ މީހަކުމެ ބައިވެރިވި. ދިއްގަރު ޒުވާނުންގެ ޖަމިއްޔާއާއެކު އީދުގަ ދަރިފުޅާއެކު ކުރެވުނީ ސަޅި ތަޖުރިބާ.